สะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง อิปรัง ธัมโม โสตัพโพติ กราบขอโอกาสครูบาอาจารย์พระมหาเถระด้วยความเคารพอย่างยิ่งนะ กราบขอโอกาสหมู่คณะพระสงฆ์สามเณรทุกรูปทุกองค์นะ เจริญพร ญาติโยมพ่อแม่พี่น้องบ้านเฮาทุกผู้ทุกคนเด้อนะ ฟังจักหน้อยเนาะ เพราะหามันได้ข้อคิด เก็บไปคิด เว้ายากแหน่จักหน้อย ได้มารอบนี้ พอออก แข้วออกไปสองเล่ม เล่มล่าสุดนี่ไปฉันข้าวอยู่วัดครูบาอาจารย์ ฉันไปฉันมา มันหย่ำอีหยังจั่งซี้แข็งๆ ว่ะ คายออกมาเบิ่งนี่มันแข้วมันออกมา ออกมาพร้อมคำข้าวเด้ตั๊วนี่ว่ะ บ่สมว่าฮักมันเนาะ พอออกเนาะ ฮักหลายเติบอยู่เด้ ฮักแข้วอันนี้ หมู่เฮาแต่กี้ก็ว่าฮักคัก ได้กินถ่านไฟ ขี้ดินทรายหม่องงามๆ ไปเลี้ยงงัวเลี้ยงควายอยู่ท่งนา ยามนี้แล้ว เอามาสีแข้ว ยิ้มอวดกัน แข้วงาม แข้วขาว ฮักมัน เด็กน้อยคู่มื้อเขายังฮักกว่าเฮาอีก เอาลวดสีชมพู สีฟ้า สีแดงไปกอดไว้ เที่ยวหาหมออยู่เดือนละเทื่อ ปีละสองเทื่อ สามเทื่อก็มี กะย้านแข้วเขาบ่งามนะ มีแต่แนวฮักมันน่ะ อยู่นำโตเฮานี่ก็ได้ มื้อนี้ก็ได้มีโอกาสได้มาถามข่าวพี่ข่าวน้อง ผู้ที่ยังมีลมหายใจ ผู้ที่ยังเห็นหน้าเห็นตากัน ถือโอกาสมาส่งผู้ที่เพิ่นเบิดลมหายใจ แม่ใหญ่สิงห์ พันทองดีนะ เป็นญาติพี่สาวของแม่ทิพย์วัดนะ ก็มีความคุ้นเคย ที่วัดเคยไปจำพรรษานำแต่สมัยบวชปู๊น คิดย้อนหลังไปก็ปี 41 42 พุ้นล่ะ พอออกนะ แล้วก็ด้วยเส้นทางวาสนายังหมุนเวียนอยู่กับแม่ ได้สึกมาดูแลแม่ มีครอบมีครัว ก็ยังสนใจใฝ่ในศีลในธรรม ตามเพศของฆราวาสที่พึงปฏิบัติได้นะ ก็เลยได้มีส่วนเกี่ยวข้องได้มา เทื่อที่สองได้มาเทศน์ เพิ่นก็นิมนต์ นิมนต์ก็ถามเพิ่นอยู่ จักเพิ่นสินิมนต์ยามใด เพิ่นโทรไปถามเพิ่นว่า ว่าสินิมนต์หลวงพ่อมาเทศน์ เพิ่นว่า ตัวก็รอฟังอยู่ คือว่าสินิมนต์ซื่อๆ เนาะ คือบ่ทันนิมนต์เนาะ ว่า จนสิคุยโทรศัพท์จนสิวางหู ห่วย ว่าจั่งใดเดี๋ยวนี้ ว่าซั่นดอก สินิมนต์หรือว่าสินิมนต์ ว่าซั่นดอก นิมนต์ครับ นิมนต์น่ะมันก็แล้วดอก บ่แม่นว่าสินิมนต์ จักสิไปจั่งใดเนาะ พอออกเนาะ คันพี่น้องตายไปฮอดวัด ว่าสิมานิมนต์พ่อท่านนี่แหล้ว ไปงานศพอีเขียวมันตาย ซั่นนะ พ่อท่านก็ถ้าฟังอยู่ยามมันไหน มันสินิมนต์กูจักเทื่อ คือว่าสินิมนต์ซื่อๆ ซั่น บ่นิมนต์จักเทื่อ นี่ก็สำคัญอยู่เด้ ถ้ามันถึงเวลางานศพ เพิ่นใส่ผู้มีรถไปรับพระบาด พระก็ห่มผ้า โอ้ย เตรียมสิออก ถ้าเจ้าภาพมารับ นั่งอยู่แค่ใต้ฮ่มไม้อยู่ในวัด คันผู้ไปรับก็นั่งอีกอยู่ฮ่มหนึ่งว่านะ พระก็ซ้อมเบิ่งอยู่ แม่นผู้นี้บ่มารับ มารับคือบ่มาบอกเฮา เพิ่นว่าก็นั่งเสยไผเสยมันอยู่ เอ๊ะ สิว่าจั่งใดเนาะ ก็เลยมันบ่เข้าใจกัน การใช้ภาษาคำเว้าสิสื่อกันเข้าใจนี่ก็บ่ง่ายปานใดเด้ พ่อออกแม่ออกเฮา เขาจึงมีการทวนคำสั่ง เวลาสั่งงานไปแล้ว ก็มีการทวนคำสั่ง รับทราบ รับทราบแล้วก็พร้อมปฏิบัติพร้อมเด้ ปฏิบัติแล้วก็ปฏิบัติแล้วครับ พุ้นนะ กันข้อผิดพลาด กันมันเสียหาย นี่คือการใช้ภาษาสื่อสารทำความเข้าใจของคู่สนทนา จะได้ฮู้เจตนาอันแน่นอนเป้าหมาย ในธุระการงานที่จะทำร่วมกันต่อไป มื้อนี้ก็เลยมา คือจั่งเกริ่นให้ฟังนั่นล่ะ แข้วหายไปสองเล่มเลย เว้าก็ยากกว่าเก่าเลย พ่อออก สิใช้อักขระกำกวม มันเพี้ยนไปนั่นนะ จั่งว่ามาคิดเห็นผู้เพิ่นบ่มีแข้วแต่มื้อเกิด มีแต่เหงือก เพิ่นก็เป็น โอ้ เป็นนักร้อง ก็เคยหมู่รุ่นหมู่เฮานี่สิฮู้จักอยู่ดอกเนาะ เทพบุตรหน้าผี สังข์ทอง ศรีใส น่ะเนาะ เป็นนักร้องดังเลย แสดงหนังก็ โอ้ บ่แม่นธรรมดาเด้ หนังเรื่องโทนสมัยแต่กี้เนาะ ลาวก็บ่มีแข้วมาแต่เกิดพุ้นล่ะ แต่ว่าเฮาสิมาสังเกตเบิ่งอย่างหนึ่งว่า สิ่งใดที่หายไป เขาก็สิทดแทนสิ่งหนึ่งมาให้ ที่เป็นพรสวรรค์ของผู้คนนั่นนะ มื้อนี้คือกัน ที่อาตมาเกริ่นไว้ว่า มาพบปะ เห็นหน้าเห็นตา กับพี่กับน้อง ผู้นำชุมชน ผู้หลักผู้ใหญ่ ผู้มีเกียรติ ได้มาร่วมส่งสการภาษาบ้านเฮา แม่ใหญ่สิงห์ ยายสิงห์ คันถ้าเว้าถึงภาษาบ้านเฮาก็สิว่า ขอไว้อาลัย แต่เว้าถึงทางภาษาพระ อาตมาว่าดีใจนำเพิ่นนะ ห่วย พระนี่จั่งใด คนตายก็สิมาดีใจนำเพิ่น สิว่าเด้เนาะ ดีใจเอาภาษาคำเว้าของพระพุทธเจ้าเพิ่นว่า บุคคลผู้สิมีอายุยืนยาวได้ 80 ปีหรือ 100 ปี เป็นผู้บริสุทธิ์เรื่องศีลปาณาติบาตในอดีตชาติมาเด้ พ่อออก มีอายุอยู่ในภพแห่งการเกิดเป็นมนุษย์ ใช้อายุอยู่ได้ 80 กว่าปีมา เป็นอายุที่ทุกคนปรารถนาอยากได้อายุยืนยาว นี่มันเป็นเมืองไทยเฮาเด้ ได้อายุส่ำนี้ ถ้าเป็นประเทศอื่นก็สิว่าอายุยืนเป็นหมื่นหมื่นปี เพิ่นสิว่าไปพุ้นเด้ ว่าซั่นซะ นี่ผู้ 80 ปีนี่เว้าถึงหลักพุทธศาสนา ยิ่งมีอายุยืนยาวแล้ว บ่ค่อยมีโรคเบียดเบียน เฮาสิเห็นผู้เฒ่า ผู้สูงวัยลางคนตั้งแต่เกิดมาจำความได้ ฮู้จักเพิ่น บ่ได้ยินข่าวไปนอนโรงพยาบาลฮอดหมอจักเทื่อ เบิดหลายก็ซื้อยานำร้านค้า นำร้านขายยามากินปวดหัวตัวร้อนไปธรรมดา ลางคนนอนเบิดแฮงไปซื่อๆ เพิ่นเป็นโรคหยังล่ะจั่งตาย ผู้เฒ่าเบิดแฮง เพิ่นว่า ผู้จั่งซี้นี่ เพิ่นเคยสั่งสมเรื่องความบริสุทธิ์ของศีลปาณาติบาตไว้ บ่ค่อยได้ล่วงละเมิดศีลข้อนี้ โรคภัยก็บ่มีเบียดเบียน อายุก็ยืนยาว บาดเฮาเอาสรีระร่างกายที่ไร้วิญญาณของยายสิงห์มาพิจารณาเบิ่งว่า เพิ่นบ่ได้เอาไปนำเด้ความตาย แต่ว่าเพิ่นเข้ามาอยู่ในตำแหน่งความตายซื่อๆ เฮาทุกคนนี่มาส่งเพิ่นนี่ คิดย้อนมาหาเจ้าของว่า พ่อใหญ่ กูก็ใกล้แล้วเด้ นี่ว่าซั่นเนาะ นะ กูก็ใกล้แล้วเด้ เฮ็ดจั่งใดน้อ อันใดยังบ่ทันพร้อม อันใดยังบ่ทันได้เตรียมพร้อม อันใดยังบ่ทันได้สรรหา เคยสะท้อนกลับมาหาเจ้าของบ่ แข้วอาตมาออกนี่ มันบ่แม่นออกย้อนยังหนุ่มยังน้อย มันออกย้อนอายุเฮาอับ อับ อับขึ้นมา พอออก มันละไปเลย บ่ลาจักความ บ่สั่งบ่บอกกัน บ่สมบ่ฮัก แปงเซ้าแปงแลง หย่ำเข้าอยู่หลุดออกมาซื่อๆ นี่ นี่ผลข้างเคียงของคำว่าความแก่มันปรากฏขึ้น เป็นสิ่งที่คนบ่ปรารถนาอยากได้ ก็ต้องได้นำกันทุกคนนะ วันเวลานี่มันก็ยืดไป มันบ่แม่นยืดไปเบิดไปธรรมดาเด้ เข็มนาฬิกาที่มันเดินติ๊กตัก ติ๊กตัก ติ๊กตักไป มันกลืนกินพละกำลังเฮาไปด้วย กลืนกินสติปัญญาเฮาไปด้วย คอยกลืนไปทุกอย่าง ทุกอย่าง ทุกอย่างไปนั่นล่ะ บ้านมื้อเช้าเว้าธรรมะก่อนฉันอยู่วัด ให้ญาติให้โยมอยู่วัดฟัง แต่ก่อนเฮาเป็นเด็กน้อย เห็นพ่อแม่เฮาเพิ่นเอาไก่ไปขายให้เจ๊กอยู่วาริน ไปฮอดแล้วก็สั่งแล้วก็จับออกจากยาง ห้าวคอออก ห้าวออก ยัดลงซุ่ม ตัวอยู่ก่อนมันก็ว่ามันเป็นเจ้าของซุ่ม ว่าจักหมู่เข้าไปนำก้นเตะเอาว่าซั่น จิกเอาว่าซั่น หัวล้างข้างแตก ศพหลุด ตาถลนออกมา ฮ้องว่าซั่น ถึงเวลา เขาซื้อยามเช้ายามค่ำมา ลูกน้องเขาจับคอไก่ห้าวออกจอมซุ่มไป เอาไปปาดคอ ลวกน้ำร้อน ถอนขน ส่งร้านข้าวต้ม ส่งร้านก๋วยเตี๋ยว ส่งร้านไก่สด แทนที่เอาเข้าไปสิอยู่นำกัน คุยกันหาวิธีสิออกจากสิ่งเหล่านี้ บ่เอา หลงในอำนาจเจ้าของ ว่าเจ้าของอยู่ก่อนนะเนาะ บ่ออกดอก บัดเฮาอาตมาก็เลยมาเปรียบเรื่องไก่โตให้คิดว่า สิ่งที่มันครอบสัตว์โลกอยู่นี่ก็คือความแก่ ความเจ็บ ความตาย มีผู้ใดสิก้าวข้าม หลบหลีกไปใต้ท้องมหาสมุทร อยู่ในหลืบซอกเขาป่าดงดิบ หลบบ่ได้นะ ถึงเวลาต้องได้กันทุกคนนั่นนะ บาดนี้ในขณะที่เฮาถูกสิ่งเหล่านี้ครอบไว้อยู่นี่ เฮาเป็นหยังจึงบ่ฮักบ่แพง บ่ให้โอกาสกัน บ่ให้อภัยกัน ผู้มีโอกาสมีมันนำผู้ด้อยโอกาส ว่านั้น ได้เท่าใดบ่พอ มีเท่าใดก็บ่จักยั้งนั่นนะ ใส่กันอยู่ว่าซั่นนะ ผลสุดท้ายก็มาส่งกันอยู่นี่ล่ะเนาะ เฮาก็บ่ได้คิด เป็นหยังการภพแห่งการเกิดเป็นมนุษย์นี่ เว้าถึงหลวงปู่ชาเพิ่นเว้าไว้ว่า มันเป็นชาติสุดท้าย ชาติที่สุดยอดของสัตว์อะเด้ ผู้ใดก็อยากมาเกิดเป็นมนุษย์ การเกิดมาเป็นมนุษย์นี่ยากแสนยากนะ แม้ว่าสิมีเหล่าเทวดาปีหนึ่งก็สิเหาะลงมา สไบผ้าขาวปิวบางๆ นะ ปีละเทื่อ ส่วนสไบแล้วก็สิมาหะเอาก้อนหินแท่งศิลาทึบนั่นครั้งหนึ่ง หะจนว่ายอดศิลาทึบมันเตี้ยลง หดลงเท่ากับพื้นดินราบนะ นั่นคือการอุบัติขึ้นแห่งความเป็นมนุษย์ของจิตแต่ละดวงละดวงนะ เบิ่งมันสิยากส่ำใด พอเกิดขึ้นมาแล้ว เฮาก็บ่ค่อยรักษาความเป็นมนุษย์ เฮาสิเห็นทุกมื้อนี้ ในสังคมทั่วไป ลองคิดไปนำ ย้อนฟังพิจารณาไปเด้อ มีคำหนึ่งที่พระพุทธเจ้าเพิ่นว่า มนุษย์เดรัจฉาโนนะ มีจิต มีกายเป็นมนุษย์ แต่มีจิตเป็นสัตว์เดรัจฉาน เฮาก็สิย่นเรื่องตัวนี้ไว้ เป็นหยังจึงว่าเกิดเป็นภพแห่งการเกิดเป็นมนุษย์มันเลิศ เฮาสิไปเป็นเทวดา เป็นพรหม เป็นพระอรหันต์ เป็นพระพุทธเจ้า ก็ไปจากภพแห่งการเกิดเป็นมนุษย์นี่แหละ เฮาสิไปนรกอเวจีทั้งหลาย ความชั่วทั้งหลาย ก็ไปจากการเกิดเป็นมนุษย์นี่แหละ แต่ว่าบุญของหมู่เฮานี่ บ่แม่นบุญธรรมดาเด้ พิเศษขึ้นมาอีกว่าเกิดเป็นมนุษย์พบพระพุทธศาสนา ศาสนาบ่แม่นตัวอาตมาเด้ ศาสนาแปลว่าคำสอน คำสอนของศาสนาเฮาคือศาสนาพุทธ คำสอนของผู้ฮู้ องค์พระศาสดาพระสัมมาสัมพุทธเจ้าเพิ่นวางให้เฮาว่า พิจารณาให้ตกแตกเรื่องธาตุขันธ์ทางในของเฮานี่ มื้อนี้จึงอาศัยสรีระสังขารของยายสิงห์มาเป็นหลักในการบรรยายธรรม เพื่อให้เฮาสะท้อน มันในเรื่องใกล้ตัว แต่เฮาลืมพิจารณามันไปนะ เฮาถูกสอนมาผิดในบางอย่าง บางเทื่อเห็นบ่ อย่าไปเว้าเรื่องความตาย มันคาล่ำ พ่อแม่เฮาฮ้ายว่าล่ะ หาเว้า คันถ้าสิเดินทางเฮาอยู่ก่อนเนี่ย หาข้อยประสบอุบัติเหตุนำถนนหนทาง ใบหน้าข้อยอยู่หั่นเด้อ อันนั้นอันนี้ เอกสารสำคัญข้อยอยู่หั่น อย่ามาเว้า มันคาล่ำ มันสิเป็นดีๆ ล่ะ เพิ่นว่าจั่งซี้ แม่นบ่ล่ะ แต่ว่าพระพุทธเจ้าเพิ่นนั่นว่า การระลึกนึกถึงความตายเนี่ย ทุกลมหายใจเข้าออก นั่นแหละเป็นผู้บ่ประมาท ว่าซั่นซะ มันสิสวนกันทันทีเลยนะ อาตมาก็เลยว่า เพิ่นใช้คำว่าการเจริญมรณสติ ระลึกนึกถึงความตาย เพื่อหยัง เพื่อสะท้อนมาถึงใจเฮานะ เหมือนกับสามีภรรยา แม้ออกจากบ้านห่างกัน แต่ระลึกนึกว่าเรามีสามีอยู่ เรามีครอบครัวอยู่ เรามีภรรยาอยู่ เรามีลูกอยู่ ความคิดบางอย่างที่มันแทรกเข้ามาเฮ็ดให้เฮาหลงระเริง มันก็สิระงับได้ เพราะหลักแห่งการคิดของเรา มันอยู่กับครอบครัว อยู่กับสามี อยู่กับภรรยา การระลึกนึกถึงความตายนี่ก็เหมือนกัน ไม่ใช่จะตายแต่คนอื่น เราก็ต้องตาย เป็นสิ่งที่หลีกบ่ได้ และเมื่อหลีกไม่ได้แล้ว มันจะก้าวไปยังไง จะหนีได้ไหม ไปหลบได้ไหม หลบไม่ได้ และจะหนีด้วยวิธีไหน พุทธะ พุทโธ สอนเราหนีด้วยสภาวะสติและปัญญา กล่าวถึงความบ่เที่ยงแท้ตามบทของไตรลักษณ์ว่า อนิจจัง วต สังขารา อุปปาทวายธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วุปสโม สุโข สังขารทั้งหลาย สังขารแปลว่าหยัง สังขารคือความปรุงแต่ง เฮาก็เบิ่งเด้อ เห็นบ่ อาตมามันก็ปรุงแต่งไปเรื่อย เฮาสิใช้คำว่ามันเจริญขึ้น เราชอบใจ มันเจริญขึ้น แต่ว่าอีหยังถ้าเจริญขึ้น เราชอบใจโลด แต่ว่าถ้ามันเจริญลง เฮาบ่ชอบใจ เมื่อมันขึ้นถึงที่สุดแล้ว มันก็สิลงมา แต่ว่าหลวงปู่ชาเพิ่นบอกให้เฮาคิดง่ายๆ สำนึกอยู่ตลอดว่า มันเสื่อมขึ้น แต่ขาเสื่อมขึ้น เฮามักอันนั้น พอออก จากเด็กน้อยเฮาก็เป็นมาแล้ว ก็อยากเป็นหนุ่มแม่นบ่ล่ะ พอเป็นหนุ่มขึ้นมาก็อยากเป็นหนุ่มแก่ มีครอบมีครัว และมีเหตุผลหลายอย่างที่ในความสถานะการณ์นั้นว่า ต้องมีสิ่งนั้นสิ่งนี้สิ่งนี้ปรากฏขึ้นก็สิชอบใจ เป็นจั่งซั้น แต่ขาลงบาดนี้ มันไม่ได้ลงเปล่า สัญญาณการโสตประสาทการรับฟังก็เสื่อม ตาก็เสื่อม ผิวหนังก็เสื่อม เส้นผมเสื่อมไปเบิด คำเว้าคำจานี่ แข้วออกแล้วเว้ายากอีก ใส่ตัวกำ แต่บ่ทันออกก็ โอ้ ปากนี่บ่แม่นธรรมดาเนี่ย แม่ออก กินน้ำเข้าไป ฉันน้ำให้มันเสียวนี่ หาวิธีปากน้อยๆ นี่ หาวิธีเสี่ยงบ่ให้น้ำเย็นมันถืกแข้วหม่องมันเสียวอะนะ โอ้ คนนี่ก็ปัญญาหลายเติบคือกันเด้ มันก็เป็นบทสะท้อนให้เฮาคิดว่า โอ้ นี่ เขากำลังเอาคืนไปแล้ว ร่างกายสังขารเฮายืมเขามา องค์ประกอบที่ทำให้เราเกิดมาเป็นมนุษย์ บ่แม่นองค์ประกอบธรรมดา จงมีความภาคภูมิใจทุกคน ยิ่งเกิดมาเป็นมนุษย์แล้ว เห็นบ่ เฮาสิไปเป็นผู้ใหญ่บ้านกำนัน สิไปเป็นนายก อบต. เป็นผู้นำชุมชน เฮาก็เป็นจากความเป็นมนุษย์ แม่นบ่ และความเป็นมนุษย์ที่เราเกิดมา เฮามีคุณพิเศษขึ้นมาอีก มีอานิสงส์บุญเก่าตกแต่งให้เราสร้างความเชื่อถือให้คนรอบข้าง เชื่อว่าคนนี้แหละจะเป็นผู้นำเรา คนนี้แหละจะเป็นผู้ร้องทุกข์ช่วยเรา จั่งซี้ เขาก็เลือกเฮาเข้าไปเป็นนั่งอยู่หั่น เป็นจั่งซั้น นึกว่าภพสุดท้าย การเกิดมาเป็นมนุษย์เป็นภพที่สุดยอดแล้ว เพราะนั้นจะรักษาความเป็นมนุษย์ไว้ เพราะว่ามนุษย์นี่เป็นหยัง มนุษย์นี่เป็นผู้พัฒนาได้ และเป็นผู้ควรจะพัฒนาอย่างยิ่ง พัฒนาอย่างยิ่งขึ้นไปเป็นลำดับ ลำดับ ลำดับ ลำดับขึ้นไปนะ โดยเหตุนี้ การที่เฮามาอยู่ร่วมกันนี่ สังคม อาตมามาเทศน์ก่อน อาตมากลับมา อาตมาชมเด้ โอ้ ญาติโยมมาฟังเทศน์ก็บ่หลาย แต่ว่าเขาเจ้าก็มีความเคารพในการฟัง ผู้เพิ่นมีความอดทนน้อย เพิ่นก็ไปนั่งอยู่ที่ไกลๆ ผู้มีความอดทนหลายก็มานั่งที่ใกล้ๆ การฟังเทศน์นี่ เฮาเข้าใจว่าเทศน์คือการบอกความจริง โดยเฉพาะสภาพร่างกายสังขารเฮาที่มันเปลี่ยนแปลง ที่เฮาลืม ภัยเงียบนี่มันกำลังกินเฮาไปทีละนิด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 เข้าไปนี่ อันใดญาติโยมทุกคนในมื้อนี้ที่ยังคิดว่ามันสำคัญแต่ยังทำบ่ทันแล้วนี่ ฟ้าวเฮ็ดให้มันแล้ว มันบ่บอกเฮาเด้ มื้ออื่นมึงสิตายเด้อ ก็บ่ได้เด้ พระพุทธเจ้าว่า สิ่งที่ตถาคตคาดการณ์ไม่ได้ หนึ่ง เฮาสิป่วยมื้อใด ก็คาดการณ์บ่ได้ เฮาสิตายด้วยโรคอีหยังนี่ก็คาดการณ์บ่ได้ ด้วยอายุวัยเท่าไหร่ก็คาดการณ์บ่ได้ ตายด้วยลักษณะยังไงก็คาดการณ์บ่ได้ อยู่ ณ แห่งหนตำบลไหนก็คาดการณ์บ่ได้ สิ่งเหล่านี้เมื่อมันปรากฏขึ้นแล้วจึงรู้จัก สำหรับผู้ไม่ได้เตรียมใจไว้ก่อน ไม่ได้ระลึกถึงความตายเลย ยังเมามัน หลงวัยลืมแก่ หลงแก่ลืมตาย ถ้าสิ่งนั้นปรากฏขึ้นปั๊บ ฮ้องไห้แม่ออก พ่อออก จะมันเสียใจหลาย ใส่สูทดำๆ กระเป๋าห้อยศอก ใส่แว่นตาดำ ญาติพี่น้องโซ้มปีกมา โอ้ย จะมันเป็นตาบ่ยั่งแท้น้อวะ อายุก็บังสิ 20 กว่า 30 เนี่ยล่ะ อ่อนหลาย เสียใจผัวตาย อยู่มาฝนตกจังซี่แหล้ว ผู้บ่าวใหม่ไปนำ ไปเก็บเห็ด พาผู้บ่าวใหม่ไปเก็บเห็ด สมัยก่อนมันผีป่าช้าเนาะ มีหลุมปักเส เอิ้นลักเส หมู่เจ้าสิคิดออกว่าลักเส มันผ่านไปทางหลุมหม่องฝังผีนั่นนะ มันเอาตีนไปซี้ นี่ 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 เพิ่นนะ หลุมบ่ค่อยสั่น เพิ่นนะ เพิ่นบอกผู้บ่าวเพิ่น กลับมาบ้าน ล้างเห็ดบ่ทันแล้วซ้ำ ผู้บ่าวหนีเลย บ่อยู่นำเลย ย้านเขาเอาตีนซี้หลุมประจานเจ้าของน่ะนะ ย้านไปจังซั่นนะ นี่เพิ่นยังว่า ครูบาอาจารย์เพิ่นว่า เพิ่นไปธุดงค์อยู่ทางอีสานเหนือ พอไปพักอยู่ที่ป่าช้าเขา ครอบครัวนั่นก็เป็นครอบครัวข้าราชการ ผัวประสบอุบัติเหตุตาย ก็ได้ยินข่าวว่าพระมาพักอยู่ที่ป่าช้า มุ่นพระธุดงค์ไปเทศน์ให้ฟังนำมื้อแลงหลังจากสวดแล้ว เพิ่นก็ไป โอ้ ผู้เป็นภรรยานั่น ไงบ่ได้เด้ ไห้กระซึกกระซึมอยู่ แต่ว่ามันสิมีประเพณีต่างจากบ้านเฮานิดหนึ่ง เขาสิเอาเงินกัณฑ์เทศน์ใส่พานไปตั้งไว้ทางหน้าพระนะ ลาวว่าก็เหลียวเบิ่งก็สิแบงค์ 500 สองแบงค์ก็สิ 1,000 นี่ล่ะ ลาวว่าก็เทศน์ไป จะไปตามแบบฉบับของพระกรรมฐานเนาะ ความตายเป็นเรื่องธรรมดา อย่าสิไปโศกเศร้าเสียใจมัน ตายแล้วก็ตายไปนะ พอฟังบ่ฮอดนี่ลาวเซาไห้ เงยหน้าขึ้นเบิ่งพระ คลานเข้าไป ซัดเงินออก 500 เงิน 1,000 เหลืออยู่ 500 บาท คือสิบ่ถืกใจ ความฮักมันบาดลงมาในหัวใจเนาะ ตายแล้วก็ตายไป พระเพิ่นก็มีเชาวน์ปัญญา มีปฏิภาณไหวพริบ เปลี่ยนปรับสถานการณ์ให้ปานดังเมื่อแก่เมื่อยดังเวทีเพิ่นดอกว่าซั่นซะ กูตายแล้วก็ตายไป ผู้ยังอยู่ก็จะค่อยหาเอาใหม่ เพิ่นว่าซั่นนะ ถืกใจแม่ออก ยิ้ม คลานเข้ามาอีก เพิ่มใบ 500 สองใบ จาก 1,000 เป็น 1,500 บาท ถืกใจ นี่คือกะเฮาว่า เรื่องธรรมนี่ ถ้าเฮามองไปแล้วก็ ตามหลักของพุทธศาสนาก็เป็นเรื่องของธรรมดา คำว่าเกิดเป็นธรรมดา แก่เป็นธรรมดา ตายเป็นธรรมดา แต่ว่าจิตใจของเฮาทุกคนที่เข้าไปถึงบทแห่งคำว่าธรรมดาเนี่ย มันยากแหน่จักหน่อย ต้องอาศัยกาลเวลา อาศัยพิจารณา ไปหั้นไปนี่ หมู่เจ้าเห็นไปดูเนาะ ไปงานศพ ไปเป็นประธาน เขาก็น้อมมาพิจารณาใจเจ้าของนำเด้อ มื้อนี้ก็เลยถือโอกาสนำเรื่องใกล้โตเว้าสู่ฟัง อย่าพากันประมาทเลินเล่อเด้อ ให้ระลึกนึกถึงอันใดที่มันเป็นประโยชน์ เพื่อจะบ่ให้เกิดการหวั่นวิตกในจิตในใจ ยามโรคภัยไข้เจ็บมันปรากฏขึ้น ให้มันป่วยแต่กาย อย่าสิให้ใจมันป่วยนำนะ เพราะกายป่วยก็ให้หมอ ให้แพทย์เขารักษาไป ใจก็เอาธรรมะรักษาไว้ มันจั่งสิบ่ป่วยหนักหั้นนะ คิดว่ามันก็เกิดขึ้นแน่นอนล่ะ และก็หมั่นทำคุณงามความดี ให้พี่น้องญาติมิตรได้พึ่งพา ตามสมมุติสถานะ ณ ปัจจุบันว่าเฮาว่าเฮามีอำนาจ มีหน้าที่จะปกปักรักษาสิทธิของพี่น้องเฮาได้ส่ำใด เฮาก็เฮ็ดไปตามนั้น และในทางพุทธศาสนาก็หมั่นน้อมมาหาใจเจ้าของ กูตายแท้เว้ย ว่าซั่นเนาะ พ่อใหญ่ ตั้งแต่ครูบาเพิ่นเทศน์เด้อ เพิ่นยังว่าแข้วเพิ่นหลุดออกยามกินข้าว นี่ล่ะ ความแก่มันสิกลืนกินมา มื้อนี้เฮาไปอยู่มื้อนี้ ไปมื้อนี้มาเว้าในงานของยายสิงห์ เพื่อเป็นคตินิดหน่อยให้ผู้มีศรัทธาในพระพุทธศาสนาได้ฟัง น้อมเอาไปพินิจพิจารณา อย่าฟ้าวเชื่อ ให้เก็บเอาพิจารณา บวกลบคูณหารมันก่อน จั่งปักใจเชื่อ เมื่อว่าเห็นเป็นประโยชน์แล้ว ให้ทุกคนทั้งหลายนำไปปฏิบัติ ผู้ใดเฮ็ดได้ มันก็สิคลายความสงสัย คลายความวิตกกังวล มีความมั่นคงในการเกิดเป็นมนุษย์พบพระพุทธศาสนา สมที่เฮาเกิดมาพ้อพุทธศาสนา มีครูมีอาจารย์ อยู่ท่ามกลางคำสอนของพระพุทธเจ้า จากพระภิกษุสงฆ์สาวกของพระพุทธเจ้าทั้งหลายทั้งปวง ที่สืบมาเท่าทุกวันนี้ อย่าสิไปมองในสิ่งที่มันเป็นคนผิด มันปะปนกันอยู่หั้นล่ะ บ่ว่าฝ่ายฆราวาส หรือว่าฝ่ายพระสงฆ์ สังคม องค์กร มันมีทั้งดีทั้งชั่วปะปนกันอยู่ โดยฉะนั้นเมื่อเฮามีศรัทธาแล้วให้ประกอบด้วยปัญญา แยกแยะให้มันออก เข้ามาใกล้ เข้ามาฟัง เข้าพิจารณา ให้เกิดประโยชน์ ในการเกิดเรื่องมนุษย์ และรักษาสถานะความเป็นมนุษย์ให้มันได้ทุกลมหายใจเข้าออก เอา มื้อนี้เว้ามากก็เห็นสมควรแก่เวลา ขอให้หมู่เฮาทุกคนที่มาส่งสการคุณยายศรี ฟังธรรมดีมื้อนี้ ให้ได้ข้อคิดดีๆ ในทางพุทธศาสนา อาศัยสรีระสังขารยายที่นอนสงบนิ่งอยู่หน้าประตูเมรุ เป็นคติธรรมคำสอนให้พวกเฮาเกิดสติปัญญา มีสุขภาพร่างกายแข็งแรงทุกผู้ทุกคนเด้อ เจริญพร สาธุ